嚟緊要推新嘅項目，有咩最新技術啊？同呢個供應商買貨，會唔會俾人告侵權？唔知有冇人快過我哋一步，已經搶先將呢隻新發明產品註冊咗專利？有知識產權問題需要解答？香港技術與創新支持中心幫到你。中心現正提供3大知識產權服務：專利檢索服務、知識產權培訓同免費諮詢，致力支援各行各業有效運用知識產權資源，提升決策效率。技術與創新支持中心係世界知識產權組織發展議程下嘅專項計劃，全球90多個國家及地區共有超過1600間中心，協助創新者同企業開發創新潛能，創造、保護同管理知識產權。香港生產力促進局喺香港特別行政區政府嘅支持下，得到國家知識產權局及世界知識產權組織共同確定，喺香港設立第一間技術與創新支持中心 Hong Kong TISC。中心由具備法律背景同知識產權經驗嘅團隊組成，致力提供多元嘅知識產權服務，助力創新者同科研企業保護創科成果，將技術推出市場。Hong Kong TISC 位於九龍塘生產力大樓3樓，為公眾提供一站式嘅知識產權支援服務。呢度嘅展示區設有知識產權及科技相關資源，免費開放俾公眾。中心亦有多用途活動室同交流設施，為訪客提供諮詢服務同舉辦專題講座、工作坊等活動。喺電腦資訊區，訪客可以使用資料庫直接查閱最新嘅專利同技術信息。中心職員亦會協助操作。網站匯集咗世界各地主要專利局及科技期刊資源，全球專利資料一目了然。系統仲配置咗一個特色資料庫，通過人工智能模型即時分析創新資訊，自動提取重點生成報告，提出技術方案建議，大大縮短研發流程。我哋提供多種類型嘅專利檢索服務，大家可以透過不同方式申請，從檢索結果睇到邊個申請人申請得多，專利技術集中喺邊個地方，做決策更有根據，更有信心。大家亦可以參加中心提供由基礎到進階嘅知識產權培訓課程，掌握知識產權保護要點。中心支援企業透過知識產權管理同技術轉化，拓展業務版圖，發揮創新價值。我哋亦設有免費嘅知識產權諮詢服務，歡迎透過電話、電郵、網上預約或親臨中心諮詢。我哋嘅團隊會協助你解決有關知識產權嘅問題。中心即將推出專利質素分析服務及資助計劃，提升創新成果嘅商業轉化能力，為知識產權交易注入新動力。我哋致力喺未來擴展服務範圍，結合國內外知識產權嘅最新動態同本地資源嘅最新發展，不斷提升服務，支持創新者靈活應對，增強競爭力。立即聯絡我哋，探索知識產權嘅無限可能啦！